বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম ও ঈদ মোবারক। আজকে এমন এক জাগাত আইছি ঘুরাত, যেহেতু আমরার বাড়ির কিনারো, ইটা অইলো কুদালি আর অললি কইন জাগাটা। অউ জাগাত আইছি ঘুরাত, ইখানো ঝর্ণার পানি পড়ে। আমি আছি, আজার ভাই আছইন, সমীর ভাই আছইন, নুরুল ভাই আছইন এবং আবু ভাই আছইন আমার লগে। আপনারা ভিডিওটা ফার্স্ট থাকি লাস্ট পর্যন্ত দেখবা। আর তুমি কুনতা কউক্কা। Hello guys, actually মানে ই ভিডিওটা বানানির কারণ অইলো গিয়া আমরা করিমগঞ্জ ডিস্ট্রিক্টর একটা আননোন মানে হিডেন প্লেস, যেটা জলপ্রপাত ঝর্ণা, মানে খুব বড় একটা ঝর্ণা আছে, হয়তো আপনারা সবে জানইন না। আর যেটা লোকেশন অইলো গিয়া কুদালি, আমরার করিমগঞ্জ পাককুয়ার ধারো আরি। তো বর্তমানে লোকেশনো আইছি আমরা, অউ যে রাস্তা আপনারা দেখরা, অউ রাস্তা অইলো গিয়া লোকেশন। অউ ইদিকে গেলে গিয়া আপনারা যাইবা গিয়া ইয়ত, রাতাবাড়ি। আর অউ যেন যেটা আছে তিমুকা, অউ জাগাটা দেখিয়া রাখবা, অউ লোকেশন, অউ ছোট রাস্তা বায় উপরেদি যাইতে লাগবো আপনাইনতে। ঠিক অউ দিকে। অউ দিকে আপনাইনতে উপরে যাইতে লাগবো, উপরেদি হাঁটিয়া হাঁটিয়া গেলে অটোমেটিক পাইবা। আর ইখানো ফার্স্ট একটা চা বাগান, সুন্দর চা বাগানও আছে, আপনারা দেখতা পারবা। ওইদিকে তাকাইলে কি সুন্দর একটা চা বাগান, মন একদম জুড়িয়া যায় আর কিতা কইতাম আরি আপনাইনতরে। কইতাম আছলো আপনাইনতরে, কত সুন্দর জাগা একটা, নিশ্চয় আপনারা চলো, বেশি সময় নষ্ট করি লাভ নাই, গিয়া জাগা থাকি আমরা গোসল করমু, যে করমু, এনজয় করমু, দেখবা আপনারা। এনজয়! চলো, let's go. তুমি জান কিতা করতে? এরে আমরা যাইতাম নাওয়াত। কই যাইতা? নাওয়াত। নাওয়াত? অললি, অয়। অললি, অললি। অললি, কলকলে, গুলগুলা কাটো। অললি, ঝর্ণার পানি, যাও দেখি। অয়, অয়। তে বাইকর পার্কিং কুনো, আমরা অনো পার্ক করমু, করিয়া এখন আমরা অন থাকি রওনা দিমু। ও বাড়ি পার্কিং, বুঝছইন নি? আর ওদিকে তো যাবা, দেখাইমু। তো বন্ধুরা, বর্তমানে আমরা বাইক ওখানো রাখিছি আমরা এক দাদাভাইর বাড়িত, আর আমরা হাঁটিয়া হাঁটিয়া রওনা অইছি। পিছে দেখতা পারবা আমার পুরা পল্টন আইটা। আমার মনির ভাই দেখরায় নি, তাইন খাওয়াত মগ্ন। খানো, খানো, আলে খানো। আপনাইনতরে আরেকটা জিনিস দেখাই, রোডটা মানে কিরকম অইছে আপনাইনতরে দেখাইতে থাকমু, দেখতে থাকবা। ও দেখরায় নি একদম ছোট রাস্তা, ওইদিকে আটিয়া যাইতে লাগবো, কত দূরে আটিয়া যাইতাম লাগবো, ইখান এখন পর্যন্ত আমরা কইতাম পারিয়ার না। ওখানো এক ভাইরে জিকাইছলাম, তাইন কইছইন অ্যারাউন্ড 30 থাকি 35 মিনিট আমরা আটতে লাগবো জঙ্গলর মাঝে দিয়া, এরপরে সুন্দর জাগাত যাইতাম পারমু। তো কিচ্ছু দেখবার অইলে, সুন্দর কিচ্ছু দেখবার অইলে নিশ্চয় একটা মানে একটু কষ্ট করতে লাগে, ইটা তো সবই জানে। জঙ্গলো বাঘ বার অই যাতে। বাঘ বার অইলে সমীরর কান্দো। আমি না, আমি বাগি দিমু। আমি মনিবের কান্দো উঠি দিমু। দেখতে পারবা খুব সুন্দর কিন্তু লোকেশনটা। চলো, চলো, চলো। মনির ভাই হেরান অই গেছো নি? হ্যাঁ, হ্যাঁ, অউ তো ও তো স্টার্ট অইলো। ट्रेलर तो अभी शुरू हुआ है, पिक्चर तो अभी बाकी है मेरे दोस्त। এরে, এরে, তুমি রাস্তাত কিতার লাগি? কেউ যাও। তে গরু গুরে কিতা করতা? হে বেটা সরাত বইছে। রাস্তা যদি আমি বেড়া খাইয়া পড়ি যাই। তুমি চউখে দেখো না ইনতে। রাস্তা ইখান বেদাড়া, মাঝে মাঝে গাছ গাড়া। তার মাঝে দি জঙ্গল, আমরা যাইতেছি এখন কোন জাগাত? সুইজারল্যান্ড। তো ভিউয়ার, দেখতে পাইতরা আমরার উপরে জঙ্গল, তো জঙ্গল কিতা অইলো চাপাতি বাগান। আর ওই দেখো মইজির ফুয়াইন কিলা আটিয়া আইতরা, বুঝছো না নি, গামিয়া আরছইন। প্রায় 10 মিনিট থাকি না আটিতরা, কিন্তু অখন আমরা জাগাত যাইতে সময় কত সময় লাগবো ভাই? আরো আধা ঘন্টা লাগবো। কত সময় লাগবো? পুরা আধা ঘন্টা। পুরা আধা ঘন্টা। ক্যামেরা এগু, স্ট্যান্ড, হ্যাঁ, আমার শেষ। তে যাও, আটো। চলো। আমি যদি করে তাহলে আমারে যদি কেউ লইয়া যায় গি, তে কিতা করবা তুমি তাই? ক্যামেরা নিবো। হে? ক্যামেরার চিন্তা করের সমীরে, আমার চিন্তা করের না, হুনছইন নি ভিউয়ার্স সকল? মনি ভাই গেলে আরেক না, না। ক্যামেরা আরেক ভাই। চেষ্টা করা অইবো তোমারে বাঁচানোর। এরে কিতা ফুল নানি, খুব সুন্দর লাগের দেখতে। আটতে, আটতে। বুঝছইন নি? তেও আপনারা লগে থাকউক্কা, ধামাকা মশলাদার একটা ব্লগ অইবো। আর ঝর্ণার, ওইটা ঝর্ণার পানি লামিয়ার, বুঝছইন নি? আমরা যাইতে বহুত সময় লাগবো। দেখতে পাইতরা চাপাতি বাগান উপরে দিয়া, আর নিচেদি ছোট রাস্তা, আর মানুষগুন খালি আটিতরা রাস্তা। রাস্তা দেখবা কিরকম ভাবে রাস্তা, শাকে দিয়া বাইয়া বাইয়া আমার মনির ভাই হাঁটিয়া যদি পড়ি নাই অইযিমু। না, ও দেখো পানি কিরকম। কিন্তু আন্দুমাত। কিন্তু আন্দুমাত না নি। পড়লে নাই অইতো না বাঁচিমু। সাগর পাড়ি দিতে লাগে। কোন বাজু? নেট আছে নি? নাই, পুরা। তে ওই দেখো সাগর, আটলান্টিক মহাসাগর পার অইয়া যাইতে অইলে কাপড় চেঞ্জ করা লাগে, কাপড় বদলাইতে লাগে। হেরান লাগে। হেরান লাগের নি? ওই। অইবো নি? পানি কিরা চলছে, পানি, পানি। সব রেডি তো? সব রেডি। তুমি কাপড় রেডি? কাপড় খুলিলিয়া? খুলো, খুলো। আর কাপড়গুলা কিতা দেখাইতা ভিউয়ার্স সকলরে? আচ্ছা, অইবো। আমরা ওবায় লামিয়া যাইমু এখন। ঝর্ণাত যাইতে অইলে ওবায় লামিয়া যাইতে লাগে। দেখাইমু। মাছ! ঘটনা অইছে, আমরা ওবায় পার অইতে লাগবো। ডিঙ্গা চিকা, ডিঙ্গা চিকা, রে, এ, এ, এ। উপায় নাই। তো ফাইনালি আমরা হিমালয় পর্বত বিজয় করছি। করিয়া আমরা আগেদি আগবাড়িয়া। রাস্তার হালত দেখলে ইটা বেতালা আরি। আইবা আপনারা, অ্যাডভেঞ্চার করতা পারবা, ইখানো ফুল অ্যাডভেঞ্চারর মজা পাইবা। ঘটনা অইছে গিয়া জানইন নি আপনারা, ইখানো মনির ভাইরে সুত্রা পাতা লাগানি গেছে। ও মনির ভাই জিঙ্গা সিক দিটা। ও মনির ভাই, সুত্রা সুত্রা পাতা, সুত্রা পাতা লাগাই দিছে মইজির ফুয়ায়। কইয়ার আপনাইনতরে, মেয়েদের মন আর আফ্রিকার জঙ্গল দুইওটাই এক সমান। হো, হো, বলা, হো, বলা। ভাই, কিতা অইছে? কইয়ার, ওলা রিক্সর জাগা ভাই, আইয়া আপনাইনতরে ব্লগ দিয়ার। দেখো, যদি পাও স্লিপ অয়, তাহলে কুরুঙ্গ, 180 ফুট নিচে। 180 ফুট কি আর বেশি? আর বেশ অইবো। আমার ডর করে। মরি গেলেও শেষ। আতো ধরি ধরি ফারা অয় রে। যদি পড়িতে যাই, উপায় নাই। এমনে বাড়িত মায়ে বইয়া বার চাইটা। চোখ কাড়িলছি। কিতা কুচা মারিছে আমার কপালো। আপনারা দেখতে পারবা, ও মাত্র 1 হাত মান জাগা, আর নিচে কুরুং। ও মনির ভাই, ইনো কিতা? ও ভাই, বডি বডি যাওয়া লাগে। বডি বডি না? ভাই। মাতছে গিয়া, বন্ধুগণ, আমরা একটা মারাত্মক ভুল করছি। জানো মনির ভাই? বন্ধুরা, একটা মারাত্মক ভুল করিলিছি আমরা, কিতা জানইন নি? আজকে আনতে সময় কুনু প্রোটেকশন আনছি না, মানে অইলো গিয়া ক্যামেরা, মোবাইল, গ্যাজেটগুলা বাঁচাইবার লাগিয়া। আচ্ছা, নুরুল ভাই, হ্যাঁ। আমার ভাই দেখাও চাই। আমি যদি ইন্তনে খুলে আনলিয়ে পড়ি। শেষ, মরি গেছো। বাড়িত না লাগবো, আস্তে আস্তে যাইও ভাই। কারণ অইলো গ্যাজেট মানে একটা ক্যারি ব্যাগ আনতাম আছলো, তখন গিয়া মেঘ আইবো, মেঘ আইবার সম্ভাবনা আছে। মেঘ বৃষ্টি আইলে কিন্তু খবর আছে আমরার। তো বন্ধুরা, ফাইনালি আমরা খানো আইছি। ও, দেখো ঘটনা সব। আই গেছি, এখন নিচে আমরা যাইমু। আপনারা লগে থাকবা, एक्साइटमेंट लेवल कितना हाई हो गया, आप लोगों को पता भी नहीं होगा शायद। ये फीलिंग आप लोगों को मैं बता नहीं सकता ये वीडियो के माध्यम से, कितना कष्ट किया, फिर भी मन में बहुत सुकून है, क्योंकि हम लोग का ये लोकल का जो झरना है, वो देखने के लिए कहाँ ना कहाँ जाना पड़ता है, कहाँ से कहाँ जाना पड़ता है, लेकिन यहाँ पे मिल रहा है हम लोग का करीमगंज में। तो चलिए guys, let's go. ও মনির ভাই, ও মনির ভাই। আর মস্ত জাগা, আপনারা আইবা জাগা, মোস্ট welcome ই জাগা। আর যেহেতু করিমগঞ্জর মাঝে একটা হিডেন প্লেস, কেউ জাগা দেখছইন না, আনএক্সপ্লোর প্লেস, আমরা এক্সপ্লোর করিয়ার। তো প্লিজ, আমরা মেহনতে ঘুরে দিবা, লাইক, শেয়ার করবা, কমেন্ট করবা, মাততাম পারিয়ার না, এটা নাকি মাত নেই বাড়াতে হয়। তো ভিউয়ার্স, আমরা আগে যে ঝর্ণাত আছলাম, ইটা অইলো গিয়া তুমার অললি ঝর্ণা। বর্তমানে যাইমু আরেকটা ঝর্ণাত। আমরার অউ এক ভাই, তুমার নাম কিতা? শুকলাল। শুকলাল, তাইন মানে বাগানর সর্দারি করইন, মানে ইটা বাগান এরিয়া যেহেতু, চাপাতি বাগান আছে, তাইন আমরারে হেল্প করবা। এখন আরেকটা ঝর্ণা আছে, সবথনে বড় ঝর্ণা, জাগাটার নাম কওয়ার লাগি? অনোয়ারি আশ্রম। অনোয়ারি আশ্রম, অনোয়ারি আশ্রম, ইখানো ঘর দুয়ার বানাইলাইছে, ইটা থনে বড় ঝর্ণা। কইলাম একলগে আইছি, তে দুইওটা মারিয়া যাইগি ঘুরিয়া। আপনারা লগে থাকইন, মজা অইবো এখন ওখানো, সবথনে বড় ঝর্ণা। নুরুল ভাই, কিছু কও। ঘটনা একটা ঘুড়া। তে চলো। Let's go. ঘুড়া না গাধা ইটা? আস্তাটা গাধা। তো মাত অইছে কিতা জানইন নি? তবু আমার ছাতা খুলি। এখন বর্তমানে বাগান এরিয়াত, বাগানর সাইড, ইখানো অনেক মানুষ আছইন, তাইন চাপাতি কিতা কইন, চাপাতা উঠাইছইন। এখন গাড়ি আইবো, লোড করি দিবা আর লইয়া যাইবা। আর আমরাও যাইয়ার গিয়া পুরনা জাগাত এখন। চলো। কেমন লাগে? কষ্ট। কষ্ট। ব্লগ বানাও। হায় রে ব্লগ। এই ব্লগ বানাইতে এত কষ্ট। হ্যাঁ, কত কষ্ট করিয়া। জানা ধরাইল পুরা। জানা ধরাইল। সমীর ভাই, কিতা অইছে? মই উল্টা পড়ি দিয়া ওলা হারাম। হে, হেরান লাগছে নি? ইধার বাবু ভাই। না, আমার আবার হেরান। নুরুল ভাই কানো দেখা যায় না কেনে? ইস, নুরুল ভাই, ও আইতরা। ভিউয়ার্স সকলরে দেখাইতাম করিয়া। হ্যাঁ। আমরা জানা তো লইলিছি, কইছে জান কুরবান। কইলে পয়লা তাই কউক। দেখাইতে লাগবো। পয়লা তাই কউক, কুনটা হুনা গেছে না? কইয়ার। হ্যাঁ। প্রিয় ভিউয়ার্স সকলরে দেখাইবার লাগি কইছে, আমরা তো জান কুরবান। লাঠি এগুলো হতে। হ্যাঁ। ও মনি ভাই, ইটা কিতা? ইয়া, সমীর ভাইরে জুকে ধরি লাইছে, জুকে। ও মাই। ও বাবা, এনে ব্লার অই গেছে। এর ব্লাড আই গেছে, ওই দেখো, ব্লাড আই গেছে। ওই দেখো, ওই জুক। ও মাই, ও, ও, ও। খুলো, খুলো, দাও, ওই দেখো, সমীর ভাইরে জুকে খাইছে। ক্লিক করো, উপরে ক্লিক করো। যাও। আমরা সর্দার ভাইয়ে বহুত কষ্ট কররা, বুঝছইন নি? সবে তানরে একটা থ্যাঙ্কস জানাইবা। আর কিলা উচা উচা পাহাড়, পুরা জঙ্গল। আটতে আটতে পথ ফুরার না, পাও কামড়ার আমার পাওত। পাও ভাই, রক্ত বার অইয়া শেষ। শেষ, জুকে খাইতে খাইতে, ফুকেও খাইতরা। অয়, নুন লাগাও, চুন লাগাও। আমি উল্টিয়া পড়ি যাইমু। কিতা অইছে? আগে আছলো। এখন মনে কয় শিয়াল বেশি থাকইন। ও নাই গেছে, ইটা কিতা? হ্যাঁ? তে দান খয়রাত করতায় নি অনো? সাধু তো এখন হিন্দু আর মুসলিম। সব আইন, সব জাত মানুষ আইন ইখানো। সব জাত। হিন্দু, মুসলমান, পাঁচো জাত, ছয় জাত আইন। ভেদাভেদ নাই, এখানে আসতে পারেন শান্তির জন্য, এসে একবার ভিজিট করতে পারেন। ভিজিট করতে হলে আপনাদের আমাদের মতো আরো ভয়ঙ্কর অবস্থা হতে পারে, কারণ আমরা মূলতই পাহাড়িয়া মানুষ, পাহাড় পাহাড় মানুষ। কয়েক বছর আগর পুরানা গাছ। এনো মুকাম না নি? দুইজনর। তিনটা না দেওয়া দেখি। রোজানো তিনটা। তো এখন বর্তমানে আমরা এখন হাফ লামিয়ার। ও জুরাবাদে গিয়া এখন ঝর্ণা যেটা কইছি 2 নম্বর ঝর্ণা, ও ঝর্ণা যাইয়ার। বহুত নিচে না, নিচাইও পড়বায়, আস্তে আস্তে যাও। দেখি তুমার দুইও আতো জুতা নি। তুমারে জুকে খাইয়া, ফুকে খাইয়া রাখতরা না। হ্যালো প্রিয় ভিউয়ার্স, আমরা সেকেন্ড ঝর্ণার বর্তমানে আইছি, আমরা মনির ভাই ওখানে খেলাইতা। তো ভিউয়ার্স, আমরা এসে গেছি, 2 নম্বর ঝর্ণাত এসে গেছি, দুষ্টু আইছি। ইটা আমরা বুঝাইছি, আমরা রকটা আরো বড়, বুঝছো না? এখন উনি আর একটা ছোট, আর আগে শুনলাম রকটা বড়। তো যাই হোক, ইনো বেশিরভাগ নয়েজ আর, বুঝছো নি, পানি বেশি পড়ে আর এই ঝর্ণার জল আইয়া পড়ে, নয়েজ আর এলাই উঠিয়া মাতি। তো ভিউয়ার্স, কিতা কইতাম আপনাইন্তরে, অনেক সময় আমরার লগে থাকার লাগি ধন্যবাদ। আর ব্লগটা ওখানো এন্ড করি দিয়ার। সুস্থ থাকবা, ভালা থাকবা, টেক কেয়ার।